ยายเหลี่ยมสิลงคลิปกันเด้อพี่น้อง หายายเหลี่ยม บุญมาวาสนามีเพื่อได้เงินส่งหลานเรียน หามีคนสงสาร ยายเหลี่ยมสิมาร้องเพลงอีก เห็นโบแดงแสลงในใจ เห็นยามใดใจหายยามนั้น เขาซื้อให้เราในวันสงกรานต์ อีกไม่นานไปซื้อให้อีกคน โบผูกผมเป็นโบผูกใจ อยากผูกให้ตายวันละหลายสิบหน ประชดใจคน มีผลพวกคนหลอกลวง ร้องเพลงก็ยังบ่ได้ดอก พี่น้องยังบ่ได้ซ้อม ยายยังบ่ได้ซ้อม ยายก็เฮ็ดไปจั่งซั้นล่ะ เพื่อบุญมาวาสนามี